옛날에 너네 그룹은 인기도 많고 잘나가고 우린 망해서 해체됐잖아. 그래서 너만 보면 괜히 배알 꼴리고 질투 나서 그랬나 봐. 내가 뭐 속이 좁은 것 같지 뭐. 미안하다. 내 말이 웃겨? 그 옷이 잘 어울리면서 너무 웃겨가지고 네가 그렇게 진지한 표정으로 얘기하니까. 그래 웃어. 시원하게 웃고 내 사과 받아줬으면 좋겠다. 아니야. 나도 그땐 어려가지고 주변 사람들한테 실수 많이 했어. 스케줄 때문에 너무 피곤하고 회사에서는 꼼짝 못하게 하고. 주변을 전혀 못 봤어. 나도 그땐 정말 이상한 아이였어. 그래. 그리고 나 너 무시하거나 비웃은 적은 없어. 나 오히려 너 좋아했어. 뭔, 뭔 소리야. 그땐 어렵고 연애 금지였으니까 내가 말 못 했어. 진짜? 진짜? 너무 부족해서 우리 손으로 바라보는 게다. 내가 말 못 했어. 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 아멘 아멘